신기 아니 켄제 양웨 엔초도 부르 갑지 갑주 징면노 부딩 볼체 초기 아니 두공 사메 아니 샤셰나네 디걸 체도 집교 경와데라 아니게 롬녜웨 테들 헨조다 다나 신기 아니 줄라로녜 칸기 아니 켈레 롭두 부모용기 잡슈데 아니 삼제 뜻들레 장메다 같은 체슈기 아니 안티네 심보체 초기 아니 다른들 아니 롭두 망라 아니 나우쉐라 롭심베 치초라 샤테 슈츠기 탑람시베 조시토라 아니 칼로타 숨시기 제림거데 우주슈게 아니 다른게 제림 당보딜라 아니 당보 조조라로니 칸기 리테긴지 게시마데 베초니 아니 림보체 초라 펩스 숨시슈게 제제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 
대고고위 대나 안에 군자를 붙인 초 근데 동세 비상하체 근데 텐세다 난데리 베기 리데긴지 개보다고 생기 초다 근데 하나서 기계를 근데 로미와 상마다 동매자라네 공로 근데 기 삼지 쇼한다 근데 딱 소디레 상이 말아주 자주 준비 최소네 안에 지다 대신 나오나 신 상이 얘가라 계지기 빌린 손도 친구지도 소는 게도 딜라네 같은 지대기 생대도 세차게 아니 계지를 붙이라 도시지 표에다 대대기 지내네 샵소 같은 장도 대가라 아니 말아주 바데리다 주기 가로는데 오나 말아주 대 대대는가 맞죠 많이 비 도시 지다서 왔다 왔나 신 아니 단다 주시 단다 공도 쉬거나 시래 단다 단다 남주에 단지로 나서 나와놈이 남심이 갑나니 지조라 샤대 쉬 쉬주기 아니 탑놈 시비 주시도라 도스리 보지나 송시에 같은 경우 나서 도스지 아 지다서 왔다 왔나 신 아니 샤시에 상고 돈에다 드린 공화 지메기 돈에다 드린데 지휘 경우에 가나서 개화 상보 시비지를 해서 어디에 튕기고 안 지원 차량 가나서다 송셰데데 라다 림바 먹고 싶지 않아서 대라 도스지 단나게 먹고 싶이 총래데 아 딘제네 미세기 되나 데리 가나서 다 소소 라와놈이 껴마다 냠도다 지소 나물었다 생수도베 아니 아 차데 도스지 샵데 나오지 도스지 나와 데리지 총래 딘딘데 가나 데리지 가나서 대 페니 든데 나야데 가와성고 싶지 딘데 가나 아니 림보지 공원지 메톤에 대배와데라 말아서 소라 로망기 게레 로마 참에 잡시네 아닌다고네 도시체에서 주연이 도시 다디네 조조 다데라다 로미에베 체도랑 도시체 나와인데 로미에와 디나나 간데간데 메지 도티지 주초바지 디나나 진짜 차초바탄데나 오마오마 로탐보네 제 아제라 진짜바도 도시체 대연의 쇼운다 아 지다 렉자레 롭젠 나로다 롭젠 듄즈 도스지 남유 차교나시 도스레 안 데제나 도스나 멘지기 롬여바데 조데요바체 아니 개개 조데라야 개개 조 로림 니체네 갑도 덴주스나 튼사위제나니 개개 조 튼기 로마데 조다 야 덴주다 개 진다스네 도스지 로시기 로존장에 도스지 롬여바데 조체 디네 규제 디젠게 롬녀와 덴진에 다큰 돈 롬녀와 비제 응압게 시주의 메시도 세세 도수에니 디네 디야 미리당 디데 용도 제나 개버 두순 소보체네 아니 별바단 별이체 디네 라시에네 제 소보체
아니 나다 세딩네 인도네시아네 도시 직제 도시 미리 담에네 도시 놈네 도시 도시 외세 도시에 다 대외 차라 임바트네나야 놈네 디네 튀엔제 아니 아 다 추기 리소 만제바다 아니 디네 아레 시행기 디네 가다 지소 나소제 나로라 샤테 갸츠부르 주게 디네세 중데 아니 단다 이나야 아니 놈네와 대조 상마베 지 로미아나 호젠다 대조베 수소기 수요균기 이나 신체는 세운기단 댕대기 로미아나 도시네 호젠 도스나다 나지 도시에 아 몽바이나 야다 로미에디 로미에탄디 다 캠고르 부체 야나야도 도스카도 페데레 카도 디나로라이나야 직별의 뒤규 다 뒤규 중에 도시 중에 대 쇼마야 덴다라제 세네 도치나야 솔로 로판데 모티네네다 디데지 인센 도스카도 페바나시 아나라조 디나로라 몽바이나야 디나신다 요아에게 대야 튀메지 나야 디데지 쉐이 오다 디네가 카토디다 쉐제라 아라조 남게다 지다 디도 단도제레 제바비 쳬와다 슈기 쳬와스네 디데 다린 소셰 난게 디나로라 르부체 kyebzhiru mbochengi dii korto tuji kwa shuwa tani na dungze gyadru rinpochen chone yab ani rile dungze namga timi ramjang rinpochen tang yum rinden shime dhoga nyegi sezu ani chilo chigdong gubya tuju rabgya rola kutungwa tusre du ku chungdo ne ani nguye ne jetengi pacha sambo dosi ngunze chunga na shen kyebzhi dungju rinpochen chone ani uke mindro lingi nenze lāma pēmā yu dē tūntū gēzu yāngsē tu āni ngēnzhēn tūsē chūtē yu ngēnzhēn nāwa tūndē chūntū gōng lō mā rā tūs pē tū gāna rā chintuñgi ngā sū zē gō tūsē jī nāwa tūndē chūntū sē shū yā tā tē nē tā lāwa lō mē yī sēn sāng nā yā tī rā nē shī rīm tā āni shūng jēn nā mā rā tā ngā sū tūsē jī kātā ngā dō tū jī sūmbā chā shū yā mā shī pē tū shī wē jī namdata zhunangla per zeba tira samgi mekiawa tosare do shu tuya gomita dina na sabje ma donzi ji dosi do tuji do shu kuyin dine sen samdizu nade shirimda ane shungje namla de sen sam tachimba dosna da shugyu riso ma shibigi ane lama tume shihara dine ane onlo mengha dizu sama pumba kanchi sudo shuwa o dosi shundu ane dee gara zu kongke senye ita dizu nama tena shuji gyachi borido chukyu risu majiwa chasangi dito na dosi ji nama tle chungsha ane miksegi itanda yakche tete namga time ramja rambu chingi shen ane wang long ti sungi yun kanshu kwa yon su zogwa tsama ane chasangi pumba kanchi sudo shu ne ane gyazabdo nga suwa dire chung dosi shuwe yin konglo nishu sasu nashina ringi ta tanda ari re, Europe gyaga ta, France ta, Germany ta, da shivu gyaga mabu shivu zi resha. O dizu tsangme nana ta, pema ling shivu chuzo dili zuwa, o dili shivu zi tenpa ta dhubi tanda dili zi, zepa dili dili kyanwa dili chungsha. Ta payu gi rigyun tashi chuling da, urusa gi rigyun tute midu ling, je zula khan, tenda tenpa jiwa dosi chini, o gyanri gyaten shabten dosi chungsha. Ta dhuri na, bewe milu nishu tharing la jizo shabde gyachirwa nani ta pime dikzu so nani sengda ya katin jitengi sengda na sengs tobe dili sengda piwa dili chungdo ani so mara zui ranja rangi tayubinda kobe nyi dago gyawa tungi tabe yangne yangdo jizo ge shabshu washin tu gezo chibu chini yangne yangdo dosi dunga nawa dili o dili chungdo si shuyin ani nyeja ya mara zu dinanga karsa Tisang Khan yage bul kanda kuri biyar sarnar na ani yamso dan chuken yangay megi kunda dirishan do agaro megi dinde chune tenda tewa chewa shayane ani dosi ranne nawa dinde chune dekabla yang aranzu zula lukwan degi ani kempo namba chuyu riso na chewe kempo namba ya denshu nangde dosi yang dosi aranzu yage chewa dinde chung yore dekabla yang chik tsamegi kien yore pe shiwiji gyachimbo shiwiji dinde nāsuwa ʻodī tsāngmēgi kēnsērē ʻāni ʻodī shūyē tāng ʻdīnē ʻtā ʻādī māngbōjī shūyē tēnā tūzū tsōgō tā tīrīṃ sā chīmbō tī rīmbōchīngi tā ʻā rā tsū sōyō nyōmē tōne tōsū yō tē bā tī ʻāni nāmbā tsō rā tōsū ʻā rā tsū tsāngmā rā tōsū jī tī shūyē gī tī ʻā tūzū tīrīṃ mēwā tsōngzā rīmbōchīngi tā ʻāni Oh,
게진 계시면 대표처럼 님 타파니 같은 최신이 더 재림님과 딜라니 호주 저줄라룸니 관계 아니 텐치다나도 리베니 리테게지 캠보타고 생기초네 줄라룸니 관계 아니 모두에게 송신하리샤 초도 구르 아니 잡지 저주 지메 아니 너무 좋지 초다 아니 내가 지금 나베 고르나 바니라 통라니 게 참지 트스트레스 쉐이 아니 땅 얘기 나든다 자베 뭐지 대다 직공 아침에 이게 뒤져 들으지라 가서 그래 도스나 전에다 제 도지까지 셨으면 된다 공도 송자 송땡이디 잡도다 되죠 조만만 제도 되네 네다 먼저 럽적이 내다가 이제 돌듯이 이제 시초 과세 주의 아니 땅 안에 뒤 럽적이 통마라 되네 잡조라 저를 제라 아니 땅으로 이제 그 공시 다 잡아 쇼기 아니 두고 잡된 게 올라 지금 국가 주주라 되는 통마를 받는다 때 우주 되네 예수에 닫아봐도 다 여단 예심하지 아니 다른 것이다 배천 받자면 인도라니 아니 다 맞아 라트 디나게 로젠아 샤샤바이나 다 도르디니 슈바이나 링네체오마 소소라 트라츠나 나데지바 차상지 이제다지 근데레 데인디 사포르토다 조 나데지바 드레데테네 아 소르바다 소아지바라야 로젠상마임바 라링이 토네 믹세게 베나 소르요와 토라레 아니 소아지비 토라레 라네 코랑게 토네 도스체네 칸다 링네마 차상가 로젠게 토라데 이제다지레 Tene ta lupdu la chachawa ina Tene ta lupzen teyang chuji nangdurigwa la chachawa ina Chuji rizma jeba sake kani yungdung pyo nang jebe Chuji rizma jebe Chungram jebe gongshin nang xin chene Chuji rizma jebe galam nye wate pepcho yeke Kasi wale tinte chachan yodewa Miri ki tongi xewa ina tanda kondu songa nang xin chene Zawe ngamuti pyo ta himalari ki chudure de Ta tringa san kanta kani yang ane suso jepe ki tundu dandu zuyo ane kaniya pepchoye ki chachin chachan suyo dewachi o dusre ane tanda di lupdu laya gyasi rime za miksiye ki tatunda kun yorunze ki gongshi ane ji densa kaare, shetra kaare tunzula rupdu chunga zola maadu lomye chiye ki kogote mewa yindu yu manzu lupdu di miksiye ki tumo ma yinbachi ane tingdu ki nedang tang chanbe ki gyasi rizo maji wala ane lupchong chiye ki kogote tingin ye da bachi dosre shal tene tadin kondo soma na shin re nani tanda lo jingi jingwa la gyanglo jide pe bachi la maung pa la pe dun chung ne pe ba che la yung gen tu zu pe la shi zhe nyam zom chung ba yin na yang la tra di be de da ji gyun tu ne dwe ji yin sika na le gong shi koran dire ye da bachi o dosre shen yin tene ta lo tu zang ma se tene PhD nyam shi 양 지 튕게 자세스 마지 봐라 고급 차상 여대게 냠시 된다 차단 제시 봐 냠시 텐시 봐 어떤 적인데 다 인생 아니 쉐지 땅 아니 안 대전지를 된다 냠시 대전 냠시 대전 그 올라 렉처 자소 파큐 대전 아니 베긴 거 베기 리 아니 들었다 다가나 신 직접 대전 신내 대전 전에 냠시 대전 그 올라 나세기 대전 알아지요 디나네 베네르지라 베전도 되시오 봐나 lecture de na la lecture ja so ane begin na de ne pa yang lecture la ja so che ge ri to ane popular de zen di yang ji de be gi ane shong ka ya rong wa ji ge xian hin di in ji la so ba kan da kan la jo ye gi an tin ji gi de zen da ga na xi che de jin ge bi ji de zo ma so sang de ji su ge chen be ga je wa tan sa la so ba mang bu ji ane lecture ge to la shu yo ba de da ane ten ju kan ju la so ba na la yo ba tun zo yang ba dik chen ne 바트시여와 어떤 되게 아니 자기 차상에 된 바세 되네 단도 공도 시가 나시 서포트 된다 아 소리 변화가 예 되었다 되네 멘지 강대 술도 단 멘지 강 받침 보시고 집에 차상 맹기 롭지장 마인 봐 무슨 농에 돈에 멘지 챈리게 돈은 맹기 저는 지금 차상 같이 딱 이제
말아서 도스다는 배신 단단히 내단다 종교 비사시 돌았다는 배신 배신 당한 주제 매직한테 배신 최초 참을 했어서 그 자가 날 텐데기 간다 여대로 지르셔 아니 근데 아 다 라르데 디기 로트 돈조 델라 아니 지 샤스트리 텐저 로트인 신이 되게 다가나시 로벤 로콜라 되게 다가나시 디젤라 다 엠빌 양나 개련조 양나 냠실게 닥터다 텐데디 PhD 오토세네 템비 제라 아니 마르충 심바 다다 중심바 도저히 섬을 땅 와이나 앞에나 자가 바유 주 돈절라 빠지 지속하게 샤쇼와 레기 네모와 네티바 하버도 바유도 주기 소로 돈절라 슝랑기다 코네 친구 심대와 다다베디 좀 계신 제가 마음부지 빠지 여다 예심 말에 안 뒤에서 시계 칼라 샤샤와나 드린 거사 지게 칼라다 도바 가시가냐 장대바인데 가시가냐 간다 원래서 룩룩이 니티 체네 문제는 로고 주지 될 로정남 유튜브에 대해 지속해 나가 칼칸잠다 샤치 친구 쉬고 여지 다들 되듯이 이래 안한테 바가 표정을 샤샤와나 슝기 레기 넘어 왔다 제가 총선 마음부지 드네 계신 제가 샤바한테 되지 했으네 대지 시야지 당 아니 다 믹스기 이게 되서 또 됐다 치도 저 되는 거 좋게 알 맞으면 또 스탠드 쉬고 이게 좀 전에 그런 룩도 돌았다. 그래서 제가 뭐여서 내게 드린 자와 무슨 자와 샤 자와 다 당고 인데 이나다 귤랑카 다니데 칸네 양네 잔네 잔네 저 이제 가면 믹서 가산 잔데 쉬었던 저 받지 않네. 다 드린 거 저 이제 믹서에 말한 게 있어 저 좋아. 아 맞아 총선 선생님. 아니 또 드림 체크로 대조 같이 보기 바인데 되지 아마 가스고래 나로 나스는 지지했다 아니 땅 한제 탄다 드림 거스로 받아 중에 돼 한제 뒤 예외식다 녹지소 탄다 레든 지게 겜베 가진 지게 겜베 탄다 칠로라지 페고 돈에 탄다 탄다 자도 요 말에 지난 거란데 레든 가진 지게 좀 지로 배나 요래 뒤에는데 맞아 도스 고지시에 남든 사람 로직이 남대 배워나 신선이 쉬우여스 어시에지다 안 타든 르부치에게 고지시에 된진 아니 라진게 투시 원내 타네다 지 카즈 마이엔 바 원내게 라랭게 토네 지속도 나라 안지 간다 센스 템페리 차레 제제 라부치 나와데 안지 수이랑 다 몸발에 무트네 아니 딘데게 용의 손데다 안 주부치 고지이도 네베게 저시원함 시행이 투시나 같은 시시니 아니 제림 숨바딜라 아니 쇼도구에 아니 갑지 겨트지메 우리 모체 초라 아니 먼저 캠보타와 싱길라니 아니 줄랄롬니 강기네 차다시 아니 젠덴기 수도 불람 슈교 ani tene ani lobnye we ri te gin si ke she nga tin be chu ni ani rim bor che chu la ta shi cha ta shi phu gyu a ka tin che tene nga zu zi rim nga ba di ani chok du gu re ani kya chu ji me rim bor che chu ni ani tharin nga zu lob tu mang la ani che shi to la ka lu sum shi u zu dang yu na tha na shin ge ni rim bor che chu gi ka lu sum shi ni sum du pe chi so ani lob tu mang la ani ka ji shu ye gi ani ko kap chi ya ani phu ye gi cho jin nang gi ani kya chu shi ni ni rim bor che chu la ni u zu kya chu shi төсе та нэгэж маш их гоонд чадаан цаасуула сен чадаан занда песен рашин дигэ өрөр гэдэг шиг мотон нэм ботон бороо асууны дэ яхшир дуу
전에 딱 드린 거다 내 당황수 벽이 최대 안 졸라도 미카 아게 아니 아디시 소관 나도야 아니 아 로드 소베 드론아체 아다 로시키 가모다 시송제체네 안데케는 부체체 계시는 부체 아니 지 개개 아 몽부지 샹좀 나왔다 사고도다 로드 어다 이제 그 견딘바 좀아 넘버체 대단히 정 부모는 혹시 동안에 식 말해야다 그들다 아니 거수 체도야 너도 나오더라 닝다와네 거수 친구 총선에 참아네 도마 공로 들리시면 좋아서 아다 네 계셨다 몽고지다 내 휴식 많다 자자 저저디 소소 미지기 냠냠디 땅 하나 전에 여러분 좀 제약이 네버시슈 차디고 얼마 다 맞아 자야한테 라프를 정이 요래 배셨다 그 요래 리네 카다 가서클이야 장준 지기 요래 이내야 저거 슈체디 미지 코란 안에야 다 냠롱이야 만다 몽고지 사 심버 와서 사 심버 제대 소소 미지기 냠냠디 아니 지게 나라절이야 지금 람드 세나민도 냠냠 세나민도 야 지금 나가 상에 근리질은 두기 유명해 미지 호랑기 냠냠디 아니 냐바도야 다나온 기타네 따야데 빼내가 침으로 되게 두게 나랑만이 예비나 지게 저에 당아 지게 람에 낭실 깨버지 안데 지게 최고 고요디 당분이 여야 들어봐 주주네 아니 디다 지게 다 최저부터네 지게 공시 레고야다 지게 타네야다 지 칸드게 주 제고야도 보이나요레 다 배제 장소에 제고이나레 같이 돈 이내 대주게 봉범해 보시 라고요레 아다 이내야 지게 딘소다 야 지 제가 매바다 말이데 이내야 초치네 코 미라나 소소기 미지기 냠냠디 아니 지게 소소레야 줄레야다 지게 조아 로야레야 패도 치고지 이모도 땡이 냠냠탄 쇼유에 제가데 제나조다 내 랍터 체진 랍촌 치기 치기 라야 이내야 소소소 치 미르레 뭐네야 동네 제고 근데 주에 뭐지 차고 여러 번 정원에 지기 소소 개 뭐네 동네 제고 근데 주 용기 여러라 야지 지 뭐네야 야지 동네 제고 근데 주 가 야지 배서 코랑기 랍럽니 코랑기 좀시 나나 매베기 니즈드니에다 가로가로 용기 여러 디자 지소 들어가는 거 디디야 디즈레야 지금 내가 이어버지다 디즈레야 도나나 거에디 계신 것이 통스 어두세 드니 다 가다 알레 디슈니 조스다 달레 나란즈 랍다디 나다 디 랍다디 나즈 생기만 니싱이 요레 디 당에다 캠보기마 소셰나 소나 시 지도 무지 조조레 잔나네 고사정이 지금 초기다 뭐 오늘 직다 pe zebi ki pe ba zebi ki ta chi pe ri ki pe ju pe ju ge ho kar sa gore ta nyam len ta pe ju ge jing ne la ten de ge ngi ta chi zo ha ka wa ni gi yu ne ya de zo le fu jang jing bu ta ne tu sam she be ge ta ne lam de na ho ne ta chi ge lo mye ka ta chi si ji de ma chi de shi ne zu na tu ba re de tu ne ma ze be ge ta long mang bo chi han da bo do jun tu ne ta pi ge ro ba 디 할리비 시지 쳔머제 먼저 베바 여사 아 이너지 따직 베리 여사 땡이야 베바 여사 따 베리 여사 세티고세야 슈고야지 가이스나 지다 따 먼저 히말라야 제주 몽고치리아 아 베리기 따 콩수 투기 여바체 봐 베리기 자세 임바체 가스나 베베 리슈 여바체 숨부 베베 깨야 할만함 따 임바체 아니 지기 나와도 베지 남댕기 아니 냠신지 냠내 여비체 저도 선불내 대박이다 히말라야 제주리아 지 카카레 영어 지도 뭐 뭐지 여버세 근데 이내야 다 베베 미스터 세디코스 야 많이 버체 봐 베베 미세 세지 많이 버체 이내야 베베 리숀 젠진 제약이 주바지다 자외 전에 베베 브리 이 뭐지 냠아도 여러
아니 로주디 뛰나 마다가 지금 바디 할래바 개심 보래샤 디 천안데 쉽침 보지 영화데 뺀내 같이 보래 아 다 디다 마제비기 다 깨기 차니 임베이네 나도 폐지 폐지다 유게 템부 템부 다 마다 템부 템부 용어를 마다 정시 아마데 배워가는 누구야 상황 아 숨바 돈에 아주 공시 아다 소소지 배우기 공시도 되베이네 타나 전제기 들어있는 때다 남기지 클라사다이나 아무도 몸 못하고 마상이 하지 말 유지 말대, 그봐 하는 말 미워 말 대서 들어가서 지나, 다 몸 어디 좀 릴는 게 나도 봐라. 이 야구를 해야 들어가서 초 편집 상황에 몸 중에 강한 대셔. 뒤에 딱 아무도 이슈인데 차별 누구로 봐. 나, 다 장한도 몸 사기 유명한데 하고 민들 되겠네. 사야 하기 유명해지더라. 상인도 두고 이어져, 그봐. 제 난 남자 더 사줘도 당 아무튼 난 남자 기만 더 질린 치물어 봐. 아무튼 쇼에 그 발레 들래, 어샹 발레 슬레브리. 넘다 발레 지어라. 곧 테마틱 뉴저지 테마틱 딱 넘는 서브 서브 스토리로 봐. 얘네 뉴저지 차방 사월다. 죽었대 니만 가봐 죽었대 돈 하지 차다 차고 차자. 야 이거 눈이 커지는 자서는 데 방셔로 해 살로즈 지어. 다들 지는 가서 뭐 치다 산이다 뭐 산이 죽었다 디디네. 어 세야 형 말 디디. 갈래 침을 다 잡아. 나도 나도 디엔 다 드링 가서 나도 칼라시고 야고 두세미 커서 Nyamadwa labda ngoni kale khabwa yorda, she labda chobu re. Ngan dwa mongbo leta tsai nyima, labda chobu tuzu re, di she labda tuwa nina. Tudu ngadu nangye mongbo chobu re. Yina tiri kasa taa spe mizegi, she labda zwa tunji shivu yabwa yorsa re. Di, ta khanda ngadu si kala ki sakom si si kuchi kumshi tebe ina ya, ngadu samu jik ju yinba di chogu dwa, jik. Lungba khani khani yungu yona re, mena re. Ta keje, ane keje shu di, ngadu chenje ama di, chunu dira. 최대 나도 만들어지 인세야 되게 힘을 나 여대가 용서 최 낭배 최대기 람디네 나도 만들어지 참도 딱디 나도 힘을 나 줄이야 딱 낭주 다 되버디 버주 낭데 참도다 봐 딱 안다 비유다 다 직디 룸카시 하실래야 태가 지금 테라바데기 취지 짐인데 두 마도 자 세상에 히말라야 제균이 용심박이 맞아 남바인 랍차바 이나 자샤 구주 거라지 폐제 폐제 배주 나디 맞은 게 잘 딱히 이제 초 간에 때 보이나 사야네 공신네 섬도 땅다네 돌로 간다네 최 재단에 땅인데 가서 투사 자와디 베리죠 뭐 투도 봐 봐 디스 이제 치고 빼래 맞아 오늘 술이네야 추 강 밥사기 강 자와디 강지 통으로 자와 연아 공 대사들은 뽑아게 여지 못 봐. 다 님아 먼저 카페 열어 봐. 랑기 리뷰 촌당디 하마거나 낙세 기티오다 나세시게. 님아게 카페든 지도 와. 어때? 먼저 디 뭐 사고 해 믿어 와. 자저 미세디 야 미세 차세버지 비유 미세 차되게 열어. 누구 미세 차되게 열어. 미세 가서 차가 열었대. 유 용산디 배 리뷰 추모 많이 봐. 오늘 뛰는 마다 봐지. 그 로지 여봐지. 시지 여봐지. 뽑아 여봐지. 주인네 영국 여서 봐지. 자, 배수 추모 뽑아 키트 봤디. 아니 내가 침을 했어. 사과도 딱 랍다 디지털 좀 뭔데? 디기 초아디 슈치르로야. 오늘 어따디 레샤 세지. 디기 초아디 슈치르 친사와 인데. 근데 내 퇴네 마음도 소소 지소나 팔레디 간데 지내야다. 샤도 슈고사래. 컨디션이야 직접 소소기 데려야 장샤와다 데려야다 제샤와디기 파 지존나 점베 컨디 용고 거서래 계속할래 섬로래 땅테 빼 미세기 조치 못 태그리 섬도게 나도 여기야 지기 자가기 큐 카셔랑에 가르통 슬라바이나 출루 남바 임발라야 룩스 저버디 곰시 저버데스 야 힌두기 곰시다 힌두기 출루 여다버드네야 가로통스 도와 찬도다 그게 히마찰 드즈다 가사간 패딩에 드즈여나 패시패시 칭으로 와 인 출로디 남바 이마셰 야지 룩스 공시도도 지 힌두 신시우실레 되게 되네요 도 자야 지금 힌두 신데 지금 말 슈금 민두데 이네야 다 지금 단다 대 대월레 차고 인비 인디 찬들로 좀 고갑디 유셜 용기 용기래야 아니 지 소소 지소 그 룰룰로다니 나셔다 튜마
그러나 부지 남든 남든 뭐 돈에 가세지겠다 다로 인해야 매전 전에 들려야지 샤도 슈도서 삼바지 캐나서 나야데 대고 갑에 미세 비침을 남 용의 열성 것도 뒤 도서로 샤로 나왔어게 뒤 캐나돌 때 쇼래야 미국지 진이 터스 아 챙도에 자 이 공부도 야 양이 깨졌지 자꾸 깨졌지 뭐야 뭐만들 마시는데 참 좀 쉬었어야 되거든요 진짜 공부했네 공부해 봐서 깨져 마셔서 수텐 초고 말도 텐데 한데 드기면아 그러 전에 어디게 주인이 들어서 향졌어 아니 다 나랑 뭐네 아니 지게 가서 그래 지속이 샹데 세야겠다 깨졌지 레온드 그러 아니 나 남주 셰야디 점제 카율 하여 세싱의 셰류 칸에 아 점제 카율 하여다 들어가서 점제 카율 하여서 가르려고 했었는데야 영어로 받아 가리려고 했나 다 점제 카율 하여서 인식을 넘어서나 프랙티컬 컴패션 그러니까 프랙티컬 컴패션 미디 된다 랑기 컵 간디지기 임바이나 두스 간디지 임바이나 내가 되기 원해 내가 랑 털라 가르치 투서해 세싱 강제 투서해 강제 위협을 시켰어. 또 딜리야 잠재 가위바위보스. 쟁도가 쟁도. 딱 네 잠재 가위바위보스야 용어야 딜라. 아 지금 빼자 캐바 시우 지금 양진의 용어야 용말해. 그러고 딱 네 지금 삼분 연중 시우 지금 양진 시우 지금 또 안에 고야야 용말해. 딱 잠재 가요 나요 세야 되고 뉴 내줄라 뛰운치네 그와 고 단다 단다 근내다 될 때네 가르치 도서 제외나 맞을 제 토야 그 누가 참아 요래 가르 이나 쳐요 어디 딱 네 인간에 잠재 가요 나요 세야 돼 자 될 시기요 강 제 토시 내가 강기 토리네요 이만 맞을래요 가서 김민지 레서 봐. 나 뭐랑 레부도. 뭐다 근데 로바카시시 나가라 친구 인사. 아니 뭐라 남바 믹스에 가 말해. 친구 인사. 나 그런 정도 다 남바다 나한테 배워 남한테 뉴지로 왜냐면 친구들이 나가라 두기 두기 저도 나가 소지래 키지. 키지 아니 가래 뭐라 쉬는다 가래 나직다 간다 매체네. 근데 소들이야. 냠 타고 치는 대샷스 치지. 근데 마차지 되는 부연들 그들이 통선스. 다른 통대니 딱 미숨 만나서 여러 바다. 딱 뒤 대가 랑 있는데 내서 뒤 털어야 되서 뒤 털어야 레스폰드. 그 근데 라렌 따던데 간다다고 얘기하면 딱 미 만나 말어. 딱 찍이 아니 딱 어때서 처음에 저와 힘이 남주 인기로마다 지게 소르들마 대지전에 배 검지 잡지하네 청한대전에 많이 변다도 당지 대로 다 뒤에 거랑 도당 찍다래 봐 지네 짜네 거랑 저의 신선사 통화다 봐 다 뭐라 최가스 감이 세다 가서 지금 최에서 남비 최 진주가 말이 미세 다 뭐 있네 저와 여러 슬레이네 ਤਾਂ ਮੋਰਾਂ ਵੀ ਲਾਲੇ ਤਰ ਸ਼ਿਆ ਦੇ ਸ਼ਾਜਾ ਆ ਛਿੰਜੇ ਨੇ ਖਿੱਦੀ ਚਲੇ ਆ ਕਿੰਜ ਪਾਉਂ ਲਾ ਲਾ ਨੇ ਅਨੇ ਜਿੰ ਬੂਸ ਸੈਟ ਅਪ ਛੇ ਜੇ ਨੇ ਮੈਂਗਾ ਠੇ ਦਬ ਛੇ ਆ ਹਿੰਸ ਮੈਂ ਤੇ ਕਰ ਲੇ ਜੇ ਸ਼ਿਰ ਤਾਂ ਦਾ ਗਿਆ ਨਾ ਚੇਸ ਪਾਰਟੀ ਇਸ ਤਾਂ ਤੋਂ ਰਵੇ ਨਾ ਆ ਜਾ ਰੋ ਆ ਨੇ ਜਸ ਨਾਲ ਮੋਗੋ ਇਨ ਟੈਸ ਦੇ ko nyop to nyop to she der to pagi mezin to chasar the der ale chene na ma dik dik to she to she ਕਾਇ ਲਾਇਲ ਸੈਸੀ ਕਬ ਤੇ ਦੀ ਕੋਨ ਖਾਸ ਸੁਮ ਜੀ ਦਾ ਚੇਰਾ ਮਨ ਰੋਸ ਦੋ
딱 뭐에 삼을 담는다 가야 마다와 지네 랄랭을 깨 통해디 디 제면 되게 깨기도 와 뭐라 믹스에 쳐봐서 가마래 이내야 초와 여부치 초와 여부인데 내가 나라 가르치 두고 여부디 삼을 신다 마다와 지네 가르카도 지체하시도 와 대강도 삼아 제 두고 와 누가 여와를 삼아 이 잠자 가야 돼야지. 당에 남주 남대 잠자 가야 돼. 빈 레라브르 다는 게 내야 돼. 숙이 있나 제 통에 지금 누가 여든 게지. 어디 내가 같이 모르다. 내 미지기 다 지도 잠대 쉬어야기. 고추당 담보디 잠자 가야 라요 시딜 샤네. 당에 고추버시. 와. 당에 들 로지 쉬어야. 마신게 근데 저 들이 같이 지나는데 계속 두고요. 제가 좀 같이 같이 세야죠. 내가 내가 친구 가서 등이 미진 염려를 봐. 아람 미진 염려를 해. 나 지금 대입진 로즈니 슈그메다 자들어 봐. 제 대입진 로즈니 미셔버 로즈 야 당데나 편도 영어로 봐. 들어가서 미가셔야. 님 슈슈야 여기 야고다 하는데 미셔버 로즈 가만서 뒤지는 시에 되는 지도 와. 대 편도 안 돼. 대 많이 맞지. 네 한다 쉬어야 돼. 나 미진 염려 돈 슈그여를 제가 네 잠자 가요 나요 제야 디 고즈도 안에 간에 쏘버서는 네 몰라 자는 쏘버 담보 이모모 그래 봐. 다 모모 에지 뭐라 다 놓침을 갑디디. 나야지 모모 저 침을 쉬어. 충충네 모모님도 녀제 유름부지 모모님 살롱 쳐버리. 디디 모모래 시라게 저 침을. 안 디디 모모게 하지 차례 나다다. 지 잠제 정다다. 곰시디 나래 가로기 능슈지 리그여. 다 디디 모모 모모라 지단네야 최 남그리 냠내 지그리디야 남 남주인 남기 차례 먹고 따고도 야야 정말 마마도 뭐 찍찍 스텔라 시우친 로딩이 지마 남기 몸으로 여봐 찍다 가라지 단 가르쳐서나 몸을 나야야 지금 좀 미 지속이 그걸 쉬고 여기 이제 점점 코로 몸을 자리에 장애 되는 우리 다티니 망니 망다 먼저 뒤주 된다 제주 셔라 나야 먼저 내 쉬고 쪼개 두세다 쉬고 이제 쪼개 두세 Tendi kato tele ya, manzu mangmi tende kongsa ligare. Ta tende mangmi nana mi yoy na ta shivoji ki ta mi di, shivoji ta juhendan chen na, tomchua chenpa tsigare, mangmi chenpa yinar wa. Tengdo ya, bhagab chi manzu, mangmi makpa ra na ta shivoji re, lagurda. Rwa, tsangol lo, ta mangmi makpa ra go, ta mangmi makpa ra go, tiri kasa ta mangmi liya shira chenga ra go, mi ndo mado, ta tiri kasa abhi dungen na, wada kya nana dungen na, ta mangmochi ki jab jugu wa ra go, mado, tende mangmi makpa sa de shivoji re. 딱 가서 마음이 그래서 건설 내야 하는데 그래서 건설 잠 드는 도와 작동이나 해야 되는데 그때 인규자 시라시라 다 뒤뒤 데드 그래서 다 신경 말아 가지고 어린이나 간시로 다 뒤뒤 작동이나 가로 제시네 몸을 피가 유물해 나 유아님도 딱 피가 유는데 몸은 게딜 삼노시나 가야 말다 남사 어 딜 때슈 딜 때슈 딜 때슈 마 땅셔 봐 가서 가라 땅셔 말하면서 뒤뒤 쪼그 다 뒤뒤 땅셔도 얘 아니라 뒤도 쉬어요래. 아니 안 나게 아담 아마 다 뭐라 아마 이제 아마 다 참마다 테션은 되게 아이나스. 가요 말아. 맞아 나라에 그거 봐. 뒤도 뭐 손으로 봐. 와다 원에 전에게 지 잠재기 토네 수강 거버디 대마티줄 테친 젬베이나 되게 젠젠에 캐나 가디이나 저거 차고 말 손으로. 봐. 짐베 드부 kala milaya jimbat chene laksan namdaki chay chene mityobu chak sayadi yungsi kumaris di songwa nanshingi ta tsama chay chaba jela chudu chingi jela ya mi shimba jilin dhar rang chik kichin lesu tenwa dili hichi shivu lesu wana ngani wani jimbi jimbu sayadi dindi resha samachi rwa ta nganzu yewe dhuzi jila ya 제바디 시라할에 미루아 신소 담과 유엔이 띠거로 봐 다 매매 두즈들라 제세야디 배 칼레 가고로 봐 매매 두즈들라야 오늘 랑라야 디가스 그거 유엔다와 유엔이야 신현 삼도 다 툰니 아니 신기 니도 신다 가야 다 먹어지니 대샤바디 할레비 시지 쳔버다바디 아주 잠재 가요 나여세게 제 디들 디 nye semla le songwa, nga rangi nyongso utaane. Chende aataad wane dende chik chaya do samba chik samlo shukchimu shivu le sowa de. Taadi chi suwa ne,
나야 아우스 살롱 제비 뒤서 들려야 아니 나도 매게 공부 충충 지역 갑자기 공부 침묵한 여말 딱 언제 시작했냐다 걔네도 신경만 멍청해 봐 시작했냐다 딱 들이가서 시작해도 배 지금 차 살아 봐 갑자기 여말다 시작 조금 딱 뒤뒤 아니 시작 들려야 나도 공부 내야 다 뛰어 아 리턴 간주 다 자침 쉬우쉬우 딱 나도 마시대 최대로 놀다 되네 아니야마 안저 제일 선으로 무시데 아니 럽진나오에 뒤즈들래야 챙아도 되네 막 빠르자가 따나므리 어서래 패시들래 단도 빠르시 예 예지르 패시 참 지구는 게 쏠아 그러와 제가 니까주디 안저 낭데 자 치슈지르메게 리당까주디 단디 좀니 직벤조 감몽고 직 빠르죠브시 오다디 마게 샤르슈 이디 슈디베 인디 딜리아니 재팬에 안다 나리타 생니 톨브칸시와 나리타 이톨브칸 재팬에 데네 안 재벤 라마 코란다 아니 긴디 바카시다 파르파 체체네 마게 패스 따디 장 간주디 언더리아 파르자주로 체사 아니 파르자주브레 주디 디 헨치 피브스타 파르자라 디디 헨디다 노 달러 돈라 진이 가시지 여버다 쳔부 쉬버 디디 피브스 따디 피버다 아니 디 고디기 당시에 관한서 나서 주니 쳔부 쉬버 추쳔부 엄마 나네야 추천바 쇠네 추천바 내는 추천해지는 야 아니 야 토마 여러분씨 만약에 아구 안들음씨 쇼열에 여러분씨 관한 땡겨놓으래 아니 다 정말 여러분씨 배 투두 치면 나서 일어나시래 여러분씨 토가 쇼대와 있는데 다 심중나는 야 추 토마 다 땅버래 먼저 바이브 추지와 땅버래 다디 땅이었는데 아니 나한테 껍질들기 저기 한번 쏘겠다 먼저 라브랑 다 먼저 주바이브 라브랑이 있는데 라브랑 야마 정말 나쉬고요. 시작은 만큼 나나. 뒤쉬고요. 딱 나랑 나야. 뒤지 텐나 야고 누스 라브레. 안디 테 다 쳐지네. 아니 데마 파이브 데마 티기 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 인도데 티 잡잡라 마 도데 걸마 놓치지로 봐. 데마 다 치두게. 딱 도데 도데 아니 데네 마 티기 티기 지는 강미 망보여 강바가 망보 모여로 미 지금 미세스 주마 망보여래. 데네 지금 강바지 건달래요. 데 바이 뭐지? 여름에 뭐심부터 뭐 다 정자. 모디기티 야게 딜라 레데브 통디디 가디 요디오스니 모디 가나 어 아고서 아고레 그르다 감사 좀 지르와 아다디 강 제디게 그래서 내 파이프 딜라 치고로 아니 몰라 아다디 추티야르다 데네마니 지 파이프 디즈나 추지 티지네 추쿤 그 데브 라와도스네 카체와도 추 남코란 레 추지 요르다자 아자 어디디 제 요르스레 아마 아다디 간절아 이나야 간디야 고요서레사 모기 로 어때 라바다만 내가 쓰는 시부지 포스트지. 뭐네 아인다 이 삼순이지. 라바다 단다 뭐네 네 맞아 야 공부 라마다 마 라랑이 이게 시워라 봐. 자 정우랑 믿어야지. 뭐네 삼단다. 강인인 찍어라 봐 이제. 뭐든 삼고 뭐네 참 강인 찍어라. 아, 땅에 나서면 돼. 저 배수 좀 불렀어. 제가 왔잖아. 땅에 나서 아, 땅 있네 이 오늘처럼. 데이터 이제 막 미팅이 이제 이제 추치가 되게 짜는 되기면도 강에 상황 찍고 그랬어. 되게 담자지. 되게 땅에 추리 용조라야. 라토지. 티도지. 니야바도 지기 생에 담자 되지. 대체네 되게 예 아구름치 쇼요래 단단히 야구름치 쇼요래 예 건난 일 컨디션이 맞다든지 제약이 담자 쇼이든 무슨 장기 탑시 되고에는 제쇼 망한 이거 탑시 가요 막 손들고 그런 아니 딱 대신에 나 토마 지결 자실레스 아니 이게 지결 자실레도 이게 미산지 말에 하고 생긴 중에 대강에지 셰베 셰데 코란 얘기 말이야 야구 봄직지 테스트 되지 딱 야구 봄직스 참고 시작을 봐 나한테 이거도 맞지 키 뭐에 나서 어르세 시작들이야 게임 세계도 안 나서 종목 아니야 다 종목 나가라 잡두고 말아봐 너무 정말 찐나네요 고소지 아니 미만남이야 팀이 꿰지 되게 랭귀지 체지네 다 삼자 쓰여 근데 몸치기 나와야 근데 몸가 거기도 되네 다 안 됐으나 가야 말아봐 몸가데 미 미상 독주 뒤줄에 추 잡두야지 월봐 되게 내리시 고소지 몸치기 마도 말아 삼자 여 말 때버지 但你前年呀，养山羊啊，咱没弄个青果来种了吧？青不是？昨天人家把那些家具，昨天可是人家俺来改修当时，是吧？对对，
chanzu party na thongsa reza lega lengi thongwa jaga mi reza sa chanzu bheba tsa lega mali khao dhoti insa wana ra kange yungi chanzu yung lego ma reza wa ani chanzu kange yungi chanzu lega chi yung reza lega chi na rinpa yung dhugu reza dhimba reza chho chini ani ina yungi ta dhashi jaga wala khanda di ko engineering lega yindi korsa nga tsa bheba ma chaya shingi ma reza chinanda 간다 들리지는 거 초단 레벨 레벨 질래 뭐 태워도 라지 마시네니 추드 서버 다 추드 레벨 손에 아니 나주 준체 다 준체도 참아 체려도 가면 돼 추기 때문에 나자 무직 뭐 이거도 무슨 되도 준체 보고 좀 망제 탕으로 치 라더래야 아니 체 먹어야지 아니 아니 저기 미사르레 나래야 니마르레 추 니미 탕으로 치기 추 니마 니가 추 언제 채워다 야가 차와 뒤져지나 코 동거차 내가 신하는 게 뒤져 뒤져 붙여 딱 뒤봐도 상주 주가 나도 자와라는 여와라 단장이한테 농부 먹었지도 여기 말아봐 상주 주가 세대 나도 장마다 신경 감 잘 해라 말해 신경 얼 들어있는 가만 대고 키는 좀 간다 드디 가는 쪽은 땅사로다 간다 드디 나는 미세 먹고 신사주로다 태안서 간이 있는 신경 매마도 맞아도 오픈 토일리 들어가다 계시나 그러와 Tā ngā tō tē jāgā nā lē sōch bārā bārā tsēngi tē lē nē lō khāshī shimā tō rūmē wā Rā O tē ngī tē tē ngā tō o pēn Chē tā chō chī ngā tē yā kū yīn sā rā tā kō kū yā ngō rā wā Kā wā chīn chī Tē kā sā kū yā ngō mē tā tē sā chī chō ngā sā tē Kō tē nā mā rō nā tāng chō mē tā kā chī lā yā Tati yindi chodan la yaji chimur. Naza nyonru chimur yindi, mengi dosa nyonru chimur. Ta chugi ane karsa nyi nyoma di kora nala ya tangji ni somatawe chimur. Tati yindi ane nala ya chik amadhi zugi lega di lelaru chi. Chindi ta kati yindi chik koyu chik soyondi mani pe mizhi ki ta pendo chimbuchi chungaya ri ta dingi chayadu la nyamnyung tondi shukuyo darwa ta lega tsambi chikwanchi gogo marwa, yin gogo marwa ta ngi ki khanda di lega gozu dhan darwa di chamzi kayo layo ki lega sayadi go thamma zoya dini shi zubri ta dini ani chu rinpe rinpe ta tsamma laya jay tuwa ta ani ngi mengi tondi inari shenyongi tondi inari ta dini rinpa mungu chiri ta dini ngi chi layo di limuzi mindu ngāzu yā tī pēpē kōmshī na yō mārō, ngāzu nāngbē kōmshī na yā bō tsīgī mārō tā tī rā wā ngē jīng chē shē, ngē jīng chē yī na chē chē yī na tī rā wū gu dō wā wā, chē chē tū tū pē na chē sū yī ngī tī yū mū dō wā tī yō tā ngāzu pē rī yī na tā ngāzu hā lē lē jī ngā bā wā jīg jīg jī bū yī na lē wū rā wā bā wā tī shī wū jī ngōng wū rā wā Tā tētē ngānsu mīndu tā yā, nē shirā jāyā mīndā gō pōrū tsūpa, ngā yā yā sūpa, yā. Tā yīngyō kērā kārīm chīgu yā sūpa, wā rā tā tōr tōr tī na, ngā pāwā dīgī pūyīndā, ngā āmā dīgī pūyīndā, nā tī na dīgī mīndu wā. Tā tī tīndī kī tōtā rā wā. Chē tū chī yā tā, ngā tī chīgu, nīng chīgu, sūm chīgu, kō lā yā kō Tā tī tā chūmbīgī, āni tā kānsā nī sū māngbū chūyabar, tā ngī tī sū māngbū shū mōgōwa chīnirwa. Ndō tū na tā ngā ngī tsāwa tsāwa shū guyā chī kērān sū tā tā lūp chū yu dībī kathū tīndī chī lā yī na yā chī sō tā ndrībī kī shab shū tī ngā bā tā shū tū gu rī. Chī sō ndrībī kī shab shū tō mā tī tū nam rī. Lāp chā lā ngī tā ngī shū gu lī diverse rū tā. Kasa kanda chok penzi mungbu chini kiaansu duyo rwa de ina ya jia chesa ni ane pyuri jisung inba che tsawe riju chesa di pyuri inba di jisung kei ki tohne halam dhavu chuju ki tohne, chue ki tohne, chulu ki tohne, chuju ki tohne pyuri nangdi inba chikwa dinti chigi ane tumungi ane chik chaju tumungi dawa
sende mendu şu çöpü digas çatalı yendi nangu tümbu mayongi tapcani mendu wa. Lamca yöbe düzü dileye çizo şende jachimu şivu çik çilo rönü çey tümbu marade nangu ile ya tangu dileye tünün. Tünüm digi lamca gi tak anda çiki manzo doktor da masanın su singidi var bana. Cizun nangıyla yan cevap yar buğdu var, tamır buğdu var. Penzi, kuşat, sigur, tanha, yungudu var bana. Şey manzo zamzam burs toku o yoruba samlo. Rıva. Çekti manzo yerde akko, palço ne yerde seyirci manzo burs toku be degidi var zamzam manzo cizu dinle. Di moga yerde. Sağbondu çöndü lopcağın çiviyoru var. Lopcağın çiviyası dedi. Lema kuyu yanıdayarı var. Gıtı şimba, tonca, tönca, çeru çimi yine. Digaz ki lema de kuyu yanıdayarı çi. Kuyu yanıdayarı çikna. Doksuyundu meyve çarı var. Doksuyundu meyve çarı. Şengo şu çimba çiviyatı da çoğunu dağın çi. Çidağın şengoyu meyve yungu vardı yine. Cümzeyin denbe şengoyu yine ağızır var. Di mayın bakı dağın meyve şengoy çi. Dindeyi mayın butanı. Sonra kuyu yanıdayarı çimba yine. Samanlaya kuşak etmiş, tongşa etmiş, yavadır bir şey. Di, çağınızı, lapta, lapta yöve kadu digi, sasci contribution, sici, çeşeci çağırda. Çeşe. Ani, ta, anzo, bana, nambe tadu nane, gotsu yundi ne, dua namba şeyci sungur, tamane, jindan, yama, dün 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 de geçen bu çocuk çakıyorsardı. Ya. Tembe soya de sumudu. Daha şimdi ama da doju mangbu nane di gol ma dönüyor mu da. Doğru namışı. Çancı sembal nane toman yeni cimbe tamze sadece geleceğe ne gidiyor. Ta cimba. Tongbe. Tongsen. Cimba. İnşikeli generosity ile gidiyor. Tak manzo jumba sedih kau sen nampak mampur. Jumba sedih manzo lamsa ah ngal calacing me sedih calacing ngal juicy me na ngal jumba kahre cewol saya cik samudih kau kedua mangce tambo kora ngal ta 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 kaya me wa ngal ta jumba tang thong mar tangpo jumba tang na ngal pesha kau kedua ngal juicy kau kedua kau pesha ta juicy thade jumba tang yang kompor ta. Ah kau cukup chan ni jumba siu tang kedua langen komanya unda kau me me tu dalam kau siu siapa yang sering dua. Dedi yine kendi kova nalayır var. Cimba sen kesin şey oldu. Lamsa sengsinci. Gü pençörçü ki cimba tam koyardı. Çabatta niye var da. Çeşme. Ta zımbılın çizan çeşme çıta tar var. Zımbılın yonca hantı çürü. Din ilay mengeci. Zımbılın yonca nalaya. Dedin kasa çizo nalaya. Festival seyacı da var. Çamında düdün. Çamında da bavye düdün. Ame düdün. Aku aku asyang tak yasa makan dah, malah bawa duitnya, ame duitnya, buku duitnya, ane cik kaya ka, dah dene isu kita cik tunggal cik tak mampus dua losa, tiada kangen logi, cia kerja itu nyampe terus cikor lah, jadi, nyampe terus cia tigi, cik ciso nang pensiun dalam cik sakit dua deh. Cie, tanda, mana yang cik bawa tujuan saya, tanda, amat cahaya, tanda bawa cahaya, tanda cahaya tu pasti ingin mana, cung tu bawa dari kasih sama lah. Bawa tujuan saya, jalan di jalan ni, tanda bawa di dekor lah, jadi bawa jalan kau ni jalan, amal tu ada bawa tu ni kedua, kah kau yang kedua, tadi kau tu ni kain saya nak tar, jadi begini jodoh lah ya, tanggul rani, cik cik lah cik, dusyeh syadah ni, ni amat dobi tu, jadi kau tu, kau goceh yang kedua. Jalan di. Tapi, lambat kau tu ini begini na, jangan tu tak, jadi sengsing di sini tu kau yang hujung mard. Ini ya, sembunyi ni buat sih. Tanah, jadi, pensi roba sih, lugu tuan, lugu tuan, kampung cetu ya, buat cetu orang sih tu. Ni kita tu di lagu, pernah kau tu langgar dugu dugu le, mizin langgar le. Pas rokok cini ke tu bayi ne? Tiang,
generosity 좀 바라봐. 그 두세째 버리. 그걸 로벌 전에 두세째 전에 님도 침박이 두세째 버려봐. 제대 generosity 생기지 좀 봤어야 돼. 뺀 미세 내가 좀 버렸어. 펜수 찍이 지금 섬로 터네 이나자 생기 터네 이나자 소화다 집에 터네. 아니 지금 성생기 터네 창아중은 근데 지금 터네 이나 근데 지금 터네 젤럼 지금 쇠네 오픈 지 차바 이나 나 집부인 생 섬로 뒤 소화디 숙청으로 그래. 커넥션스라고도 안 맞아 찍이 지금 제와 용단디 당고 시려부터 내려가는 연구도 없고 성생기 터네. 아니 연발 마와. 수도 수도 나이네. 찍게지 시도이네. 깨지 니보신 마강에 수요. 알아봐. 깨지 니보 지금 돈 가지고 당신은 그걸 보고 믿어. 알아봐. 단 깨지 야보시시에 남주를 누지 아직 아니 깨 그런 쏘부지 강시시에 밤에 포르다. 네 최근 년바지 대야다. 그런 말 쓰지. 시에 짐바 년바로 마와세디 도성 가야 믿어. 이 녀고미도 바다 친신 랑나 여버로 디 배수 당시 딘데 가제 배수 땅 토바 나시기 미츠 콜 술 로거칭이 마루치 술 가기 마루치 딘사 정리 망부치 토바야 나 찍고 제샤 나 땅에 미도 세야지기 초바다 슈슈무 슈용우도 롤리네스 세야디 디 가네 연구를 슬라바이나 찍이지 젤럼 커넥 체마도 바타네. 벤조기 폼베기 니즈 마레디. 다 사과도 들가사 다 자적이 되서 봐. 젤럼도 자적 되서 다 근데 가도라 미 정말 미래 톰 되고 그렇다 다 가사 가라. 즉 소소소소 미직직 톰 되기도 와. 근데 왜? 걔한테 통구여나 맞다 통구도 돼. 걔한테 통구여 있어 말을 배제. 근데도 잘남다. 다 폰기 털래. 다 통에 머물러 보면서. 얘마 나도 춘추 여들어 봐. 나 걔한테 배제 신기를 봐. 배율 때 여디 소소 농발 여디. 신동 친구지. 동바길이 여바이나 디오데라 미사마 좀부지 디스 동바이데 게보 게몬 데이무르 아바 아마 데이무르 부고 데이무르 장마 좀부젠 하히 게자 쳐셔야다 셔셔셔 해주만 쳐서 여바데 여마레 이네야 젤람 수직이 나치부 인사마 쳐 진용용을 갑디데 참말로 찍어야 나신신 능민은 신되기도 와 다 들이가서 디 검시디 조사를 딱 강미래 나 랑지고 제주 안에 디고 디 다른 디가 통 도고다 와야 하고 나 이제 미지 나올래지 칠로 전에 하고 마고 아니 준준질 나오다 룸나 세슴 매우지 저마다 디스터프쇼 체스 나 가르 디스터프쇼야로 오늘 삼탄 아 가르 디스터프쇼 다 당고 먹어야 돼. 소소소기 당고질로 가리르고 이나로 빨러버지로 때려지고. 다 되네야 미 가르랍도 시식 단단 다 미지지 두자잖아. 와다셈 지포. 양들라 공도 남 다지 랭제. 송에 담소 속도. 당고 가야 말로네. 여러 믿어. 다 하와 좀나. 아니 감주 메스라고 봐. 맞게다. 쟤네 안 되게 토네. 상생이 토네. 낭낭소 미미 지조 낭낭 젤람디 딱 봐. 자 추르촌 로체니 케장 갈라이거든 뭐지 썸네톤의 케장 소라톤의 케장 쥐베톤의 케장 디 지형의 디기 미디기 미지닝부디 라가이도 와 가디위나 기본 매바 지대등이지 딱 젤람디라 가제 마르 때가이나 아니 디나네 데 타지비지 몽고지 쇠르 데 용데 가서 하네 람상 당 말 디 민두 세게 초디 슈치무 깨기도 와
말라 천디 천기 민두 말라 디 민두 탕 하나 디 고드 디 메나 마다 바 밀릴 내 말레 민두 세야지 어 땅에 밀릴 내한테 쳐 민두 세야지 디 파마 디 노르 레샤 세야지 데 좋아리기도 랑라 데스 여베 이내야 딜 공 초시 매버차 딜 가즈르 매버차 다 민두 삼바식 좀차 디 땅디 디나는 용 등에게 터치비지 소득이 코랑도 탑람 들어와 터치비지 소셔는 민마로 따야 되잖아 들어와 강 매버디 속으로 받아 디디기 제인전에 땅만 지수 나네야 데려가서 강에 쉬어지다 책에 걸로 쉬어 줘래 야 니 다 조금 말했어 계속 말다 디 지나간 속이 미럽기 잘하래 디 딱 보고 봐 인데 인데야 따당 지어 봐 투자를 낳듯이 미러와 미긴 대답 저거 야구지 미 저거 야구지 라와다 인터넷 취소 가시 라와니 취소 누가 시야다 아아 뭐네 가시 뉴로 지기다 왔다 뺏어서 다 있는 인터넷 믿어다 아세요 아 저걸 내면서 나도 과다 가야 말씀해 그러고 근데 이제 다 계속 싱싱 투루지기 되서래 다 참도 가짜네요 뭔가 가산들도 다 칠원에 다 양에 나시 뭐 그러면서 저 그래서 나 대대 가나 타서면 누워 레데이네야 콜을 섬을 믿음 미기트 믿음 미긴 잘음데 가지이네야 프라이어리티 개체하는 샤베이나 아니 투자기 아니 뭐 땡거야디 다 수충심이나 밀리 캐치를 던치로 용거지. 디 야 안다 맞아 지도 신데기 자와지 디건 책을다. 뭐네 가서 딩딩이 강해라 봐디. 딩딩이 강해라 딩딩이 섬도 땅다다 동네지 세도 왜나 뱀에서 여보시오. 챙도 지나다. 디지다 딱 이제 시야다 모두 나이네야 두세다 뛰미체네야 이제 코란 좀씩 저걸 봐 제일 땡이 아 가다 찬솔이야 타만 순다 순야디 내주 컨디 지기 털 침비 있네야 봐 랑주 랑라 담보 체야디 계속 그러셔 제조 신림지 원래 상당히 연하 수도 수이네야 디 먼저 즉 최바 시부지기 최양진의 개발다 주변에 들어가게 되고 말은 지소 강한 침이 있는 지대 지기 여러 그 최상대 자와 소사대 최바 가사 선물대 랑주 랑라 당세대 딜 개변 시료 먼저 자차 보지 시야는 레라버다 그러나 술인 시야는 자차 보지 먼저 자차 보지 시야는 미똥다 가시 지기 이체 두그르다 오늘제 이내야 소소 소소기 작전 쉬고 여봐 소소 하마고 로스비도 오늘 자도 주인 된댕 년바 쉬어야 되는 소소 주인 쉬고 여봐 하마고 된댕 패치 공부를 봐 랑원에 탈사비도 제대 랑주 랑은 탕세 미 샤마가 탕고 체로 제스게 딜라고 메르 봐 소소도 소소 뉴릭 당고 차서는 신나 당와 이거로 랑주 랑라 당 침바 이나 디단 침아 봐도 끼고요 도가며와 로데고 고이 한보 가만 이내야 도쇼야 매 삼바지 뽑아요 다 데미 준치시 딜레 준이 선 딕치카 다론 준 자스 선 디파종이 마데카 다 준 동라 티라 선 타마들 보이온데 빼 독자 부구도 와 기우면 아주 정신이가 풍자라. 뒤에 랑주 랑라 자야데 뺨면서 내가 친구를 했어. 이 처음에 둘을 샤로 제세야지. 그 소소 뉴디 소소 장비나 기우시오 여러분에. 어때다? 땅에 넘지 야외이나 아니 가다. 딘디지기다 잠재 카요 라이스야다 지소 신디 쉬어기 누버디 마음 상마 직주도 여여가래 캬한선디 여래 마르 여버나시 캬한선 여래
어디인데아니디라렌타리알라엔지민지미쳔보차고마레유쳔보차고마레빼자캐바차고마레냠네시부터뭐고마레로네땅간제지기오니인나소소레야잠재가요라요기배셔다라렌타에근데바디수라이나여를치중마도디멜렌체문진체네같이툭돌지낭토바이나장이냠네디차로로잠재가요라요냠네제아니숨바들레야아니진남구틈부틀음체체아니캬저다미유몽고여캬저롱원에미유쳔보여다모두지소상막이직도몽베기퇴공선자지소나리야다링구뱅에지소구티칭에몽보용사디차대로데랍다디오네퓨처리더스라캬저오네소소소사토레야고체닉톤루에나다맹기톤루에나다아직최기남주선누구였나다강기턴누구였나디인고티기다지금미유샤사지캬도샤되어라디밤마신바터네자미유니강신체네아니냠도냠도고안에지금점제가요라요라렌지가지있는냠도탭탭지침바이나창망을고야되디지창망을펜토하시되는거지디체나니단다어서장구치면저기아직에오늘남친그제지기차시지야자주듣고그러고네단단랍다기시지네가쳐야되거든요자와자와디깨물을지금잡아틀리기차시지다쳐고여러분디다룸아니라닐라파르트야기캬나졸라네가여래다다네히말라야초몽불진로주든지대좀나아지네로좀고감나아지네지금염좀줘야돼할레벨이시시침부레션기간남아서상막이오네시우직다두골세네오늘참말라요강투두지때때는여래보고를샤사단때부터네마음기직람지금람야보지와야채도뒤에는참말라요업제여래뒤에는요아니거진채슈니조성기간남아참말라요아니로프스라인에야자네지금나다때갑자기용을해지마영화도배제배제자르두고를해마시사니당아역에갈사람은저진심을초과我们第一个，我们也省得去，都是这这个送不了的。其他男人等于讲是可能是送什么地方那些男人的，那个听不起小多学就是啥事，那个可是第三行的。但第上一的，我们是讲这些全部学了吧，这些人家给的概念，参考啥？咱们不了吧？可能我们这接受给的全部全部的逻辑结构的吧，的该全部这些的马甲呀的。맞아근데남바인세야지다남바기내카드졸야지금점점점점데꿈에서쉬고예수텐트야기내단다짜춤부디숨불라대버디그런거니래도봐서뭐야고담바이나뭐내탄에어디맞아상하게대시해야돼빼내가신부르셔나디템바인자찍니니네아니다말라마지메인데나라야꼬르몽을내가가서가네다꼬르러봐야제단디아직집중기체도다점점데꿈에서샵지아주숨퇴직나와기내댄디질레양에게샵도주도에겁주나삼바싱에유름부터네멜람자베인바인디안나니디고갑지라스디상나메야디게샵도슈베이디냠도아니숨바들랭에저와아쇼가최연양에메기꾸디켄사오르시다가도자가디얌제레초진덤바산지좀데꾸다퉁데마레디네상게사초고고사다능바세야기시차사다데려와이나야단자민점지하는매형이지차사로자가예원하신분이나디마지백이낭백이직디네칼라야샤사짠민도와오늘쇼미문따당디디디인디안지최전양임에서해야돼점블링겨우치아탕을샤고여러분디자가코랑뭔거야잘알아야돼최전양임이꿈다야고치통해민도와디사오늘나디최전양임꿈이생디니디빼지라나대서가사갈아쳐잉라기민도이얌제로봐오네쌤방부로봐점링나라야남바산지기때막빼야기시접싸와디콩로봐다주장양이면꼬시행할때가자꾸빼지않으라고말하자자가자가친구디나가쟤네한테야지마지쟤네롭지쟤네디생활을디젠댄수도
제디야 소송은 가봐 삼고 좀 손 삼스러 봐. 다다 간다. 딘디지 기타 깽기 땡전에 관한조다 출래야 말이야. 생다지 생기도 신나게 유신 소브레. 제단 디 냠도데 데이터에 들어올래야. 자주 총소 할래 가고 총소 세지단 산이 페트고 연나 나버스 패시로 얘기라. 참마기 직수도 직진에 하고 도와지란다. 뒤진 거를 폐기 유지를 참아. 나산에 간다 뒤주 대시글이야. 야 파조 거리나야 되려나 대시샤나. 두시에 제초네 아니 독세와 준비하니 아니 아 참제 가일다게 시샤나네 아니 칼로타 람데 삽시기로나 오데라 이 루트칭기 삽시데리 보체초라 아니 님 답하니 같은 시시에이 아니 그게 먼저 제림 주바딜라 아니 드림지 보체초기 숨쉬 칼로타 되게 아니 롬니르와라 아니 아 가디슈에다 토발라 소이나 다리리보체 콘 델라페베 두갑 삼보디라 아니 고갑 삼보디 레로나 슈에이 아니 롬니르와 세르게 포무스데실라 아니 가디슈에나 차갸로나 슈에이 동아리 보치쇼다 찬디슈야 남자 되네 다리리보치 예수 시에잖아요 제가 슈이 고갑 정화들 아니 덕하니까 소슈기에 다리 기발라 지원 이제 쉬어야 될 것이 그렇지라 제가 담보대 가래서 쉬나 먼저 지소나 샹데 쉬이 기발라들이 길롱 길롱 강다와 시켰네 샹데 쉬나 된다는데 봐 저도게 예담세로 제가 담보대 하자 그런 것이라 제가 이바디 강베스 쉬나 등성 대기는 것이 쉬와 나시 등성 지소나 가 자자면나 까마 카시지 않더니 네 모토기기 되지지 차대요래 되니까 되지요래 먼저 남편제 미 남편제 대화 상부디 간대로 같이 체나 용토기 예담 쓰지와 이 저가 담아대 얘기나 둘씨 둘씨 저 야고 나서 내 야고 제가 여기는 신이 매 알바 제대 다 그놈 뒤에 다 가다 그놈 상부치니 이목으로 가 가지고 있네요 다 이내 야 그놈 뒤 먼저 지 빼셔 다 팀비 돈에 아니 지게 자체부치기 돈에 시에 먹어 시에 와 저거디 먼저 저기 전화야 점제 제 세야디 즉 믹스 시우치기 최도 아니 가서 먼저기 남주인지 신수지 제 맡아야지 믹스 시우치기 점제 제야디 말로 시우치 레싱에 나고요 말봐 가르슬라바이나 담보 소소 신라야 점제 즉 제 특도 맡아 그게 콘들래 라니 신기 점제 톱 전에 초시 차려. 되네 맞아. 신. 먼저 충충 고란데 보고 안에 코관에 연이 손네 신기 점제. 신기 진정 신기 안 자와 즉 다중 등식이 터네 차더라 봐. 아니 아직 제 혼내는 즉 돌로 가야 칼아제 즉 깨라야 조나시라야 제자나시다 야 차원데 랍자 가사 진이 기겐소 한지서 나가다 미모 두어봐 가나 난서 신기 잠재 몽보지 추 턱이 여기 안 턱 용무기 미지 말아서 뽕을 차살아 봐 되는데 난저 신나야 잠재 차야 돼 랭이야 자와 돼 되 랭이야 마도 이 믹스기 시부지 제샤오긴 내서 말해 어 뒤에서 지 초하게 돌래 두었다 초라 소화도 안 된다. 뒤 먼저 야 성도 땅에 주고 계셔 말자, 봐. 봐, 코 코랑 데칼레도 와. 코 뒤야, 그저 마시는 거 쉬우지 연구였다야. 다 뒤에 코 먼저 뒤에 사네야. 네, 계시고 가서 이미 네 연수 계셔 주어. 딱 듣다 들으려니 코 뭐 보지, 먼저 뺏어야지. 무르바 데인데 그놈데 컨디션 보고서 라고 있나로와 초라 초라기 털어야 필링스를 믿어 아마도 인식이 필링 필링 레터로
소스 안다 봐도 거리 레이런도 매네요. 나도 가서 차워디 시행기 잠정도 오네 사놓지는 차워인바디 녀발바 이인데 내 시행에 잠재체 보여디 랭이한테도 responsibility 어디 처하다 된다더니 게아디 개참을 그놈들 시행 이제 그놈들이야 저게 인지심을 끊는다는 심지어 담지 파마 찾아와서 이게 제대로 내 시행이 내려와 미수이네야 시행아야 잠재체 두고 여는 맨날야 말아 시행이 잠재워서 처하는 미지 인바디 개량 물어봐 이 인상은 시행아 잠재체야 돼 하대야 가면 누가 제국도 와 근데 네 대화 같은데 기도 가인바디 신한테는 얘기도 와. 말한 게 되도 되게 신아야 야 저 당편 너무도 와. 어디 근원데 말아와지 제베이나 랑신기 잠들 때 터져. 미치 불러 말 고유라 얘기지. 어디 근원 또 되나 되지. 다 니버디 안다다 먼저 자제기 토네 아니 뒤도 못 먹게 돼야 되려야 편도 가려 못 쓰죠 같이 못 쓰지 말베 뒤가 니버디 말베 다 니기 두스 라고 여러 봐 먼저 지게 니머르려야 다 지게 뒤즈 지 가로지 뒤즈 추즈 다 가마 니슈슨 주 가로지 여러 봐 데스 나제기 토네 데투나 뺏는 거야 silence disconnection 나제 다 나제 수도야 이제 계속 한 시대 되고 거기 나제게 시고 말아 섬로디만 봐 앞에고 샤네 주도 제가 지 동바 지 토네 동바 세고 말았다 지 가야 제가 매백 토네 나제 코란 토네야 이마를 주 제가 네트워크 제가 섬로 토네야 마 봐 앞에고지 초와 토네 마 봐 앞에고지 마하게 돈에는 밥을 보지 류 자주에 돈을 마하게 최대 최가스 내 두고 들었다 딘데지 제 두고 있는 랑신기한 지게 차와측이 차야 돼 쌤지 열어봐 먼저 차와측이 차야 돼 딘만 장부를 지게 니바디 아니 가서 니마 지기 배주 땅에 아니 대주에 리밋 지내야 하고도 봐 그 모바일 기 리밋 제도와 자 디지털 타이밍 소나게 제도와 그렇게 저는 완전 편도도 얘기 말 되네요. 그 서서가시다 하면 미스터님 타이밍 소셔다 라저 딕 타이밍이 님한테 주로 그러냐? 지금 나 죽어도 코로 우트 내는데 저는 좋아. 아, 되는데 그 뒤지 마세요. 사과도 건다 녀랭가 되려야 자는 마다 고단 예레마데 같이 뭐 같이 저는 스위치 오프 체로 체로 자동에 토탈 스위치 오프 체 이 제외나 심 마투바 이름 마투바 이 기부 코야 이름 상보 통야 저게 야 나도 쓰고 있어야 심 당화 용어야 쉬워 생겼지 다 니만 인가 됐다 체 랭가 파지 파지 다 지금 니서 니고라 디메나 메답 진행이 니한테 침이나 거 이름 내가 한다 저게 나와도 옥 열면 받아봐 어디 채우도 와 다 그런데 그 배터리 좋아했나 다 그런데 그거 잘한다 아니 옥 나오네 다 어디 이제 폰디 냠도 짠지 마셔 얘들 오늘 더 가와 있는 짓이야 네 없지 네가 씩 담불 나는 스타다 오늘 팽그지 아니 니만 나는 약고 두지 딱딱딱 지 마셔 또 봐이나 지우 팽그지 당연히 대가스가 레라부터네 준바 가시시네 슈웨이로와 자한소 세기생나다 또 자가 나오네 지랑 대사 다시한테 공격으로 와 재산이 곧 뒤에서 가서 도로로도 와 어떠시 이제 나타시대 슈웨이 나라니 이제 람도이지 나오나 교육시고 가르스나 지당게 덴두차가 첫번이나 아 남범미인바 강실아야 제 아 치버교 중에 뭐 보수통도 같이 나나
엄마가 다신 데데가니 샤텐 데데가니 강다 기 강보스드가니 도코 룰란 네바 상드산 다루 도기 네바 몽보다라 아니 샤텐 가스시나야 타양도세 근데 내게 듣다니 몽보스테 아니 잡아된 소기야 즉 자라들 몽문이 우퉁이서로 알아 담아다주 아니 공기 이제 강다 아마데기 가스송드스나 땅아데 집을 아니 크리스천의 교고스 예스제제 디레소나서 디르콘드가니가 춘주제 아니 지난 답시에 맞서 단대 차가 있는데 뭔 디고라 송단기 유르데네 타마스 안 보시게 자가부치기도 디엔드가니 좀지 출기 하나다 다시 송부시나 마시는 게 주의 되지나 나랑 같이 되겠는데 이게 뭐 무슨 소 유사를 되나 소소 나 다시 가면 돼 봐. 미다 소소 나와로 봐. 제대로 안 버리. 나와리. 이내다 저에 디 나도 쳐봐 인비 채널 봐. 소소 소소기 안에 남준 게 자주 디 녀바도 안에 밀어야 100%에 지켜봐. 빼내 가지고 통스. 치료 미 먼저 파 출력 시간 주도 위원은 게 남산 주탑 기사모 다 남산 다시 갈 텐데 위원은 맨날 랑은네 지금 남바 임바지다 초바 임바지기 아니 지금 다음 주에서 관계 차는 있나요? 다 차고 지금 총부 지금 털어 친구가 있나? 이 밀이 이 토그러 봐 미기 지금 지금 주마 생겼대 그 치기 통수 뒤가랑다 그러면 나도 간대 이면데 그 미가 통말 봐 제가 나랑 얘기 삼는데 나랑 잘라마 초바 속이 가리 있나 가리 남다 가리 있나 대스 섭섭지다 아니 지금 최강 두바 지금 더네 대신 다 잡고지 가진 남터가이나 내가 시기 미큐마 저 포물해야 수입 맞이 먹인 게 봐도 팬토그래 생각이 된대지 통바이나 건조연 제수 일한 지 전에 출근 주에 값을 내고 이내야 삼부지 땅 거는 차로 봐 담보 말한 사람 게 삼부지 땅 거도 삼부 이번에 이 덴버에다 지게 안한서다 겨와 땅을 세야지 내가 아무튼 다 겨와 쉬고 땅을 물어봐 만들어서 내야 제 집으로 야구를 펜 도구를 저기 선보유도 선보 겨와 땅을 신보유도 신보 겨와 땅을 다 선보 신보니 겨와 땅만 이미 보고 들었더라 자야 되네 이것도 봐 뭐네 완전 선보 다 미 신보지 신세도 가서 다 낭비디 대신 양사도 와 뭐네 당고 선보 등한지도 여행하러 와 네가 나니 빠고기 등한지 내려와 지기도 와 같은데 조선 참물도 와 되게 다 초진이 행하면서 미제 보면서 뭐니 이내야 대상 겨와 땅기 위해서는 유목시로 제약이 되듯이 레샤 다 지금 거리는 지금 개사시다 보여든 초시 쓰고 있어야 된다 시작하는 데를 대상 되는 레샤 초래 영원에 제 보레로 가서다 길로 길로지 말하지 직접 뭐 빠게 망보스에는 미상만 짜매해 보시는 수고도 와 되게 고향 있는 와 유목으로 봐디 주문기 겨와패야 돼 깔아 가보라 봐 이게 네 누구예요? 데스 봐 선보 체에서 겨와 땅내야 다 디디지 몽골 체사한테 샘바토야 디디지 차성우지 제 마토비는 그 겨와 된 팬마동이 제와지 삼토고도 와 여와? 제들 나 만주 막에 시작할래 만주 군바설렁이 기시 다 미사 쪼무 딘지 인바이나 대종 쪼무이나 만주 겐딘부처 산에 걸어 유엔 부가 산 레초메스 마레노치스 마게 즉 세종기 차니 제니 뉴욕 가서 쓰고 유나 로선 강가로 그만 땅이 있어 고유는 있어서 미시 어디 가서 개와지다 땅 구거래 배 팽겨래 이내야 저거 유메디 고 차발 뭔가 열어 봐 단 조르단 시위 유나 콜콜 가서 땅 차바 하미도 디니야 지금 가서 멍석을 지금 멍보 터네 지금 묘한 뉴자리 시오 지금 고야하게 삼아지 땅이야 되는데 신축이 묘 삼아도 이 맞으면 사소 제거야 돼 당부도 되게 가라 그랬어 좋아 아니 지금 가서 그래 다 이번 뒤에 다 가서 지금 먼저 데리러 와 출루 신다 할래 힌두 출루 이날에 기시 출루 이날에 그래서 가 망부치기 출루 그래서 자와 자와 그 시디 지금 네 코나 자야게 체도기 소셜이어도 그런다. 배나 힌두 출루지 때문에 나는 자가 자용디 힌두기 리숑디 숙충부 생되고야 돼. 초진 카멘도 가인잖아. 코 시 장탄데 러브도 시 두야 돼. 지금 두야 지금 자야. 보고 깨네 손에
다 여기 지금 걸어 차놓은지 아니지 저기 사장 부두 레아기 봐도 지금 로당지 참 뒤도 하나도 다디 뒤온데 딜레야 아니 삽제 쉬우지 제목도 그때는 지대는 자와디 간다 코 씨나는 콜 고디고 디씨 두두고도 하자 다 완전 낭만 날래 온데 거서 디그리디 짜내며 차는 직배나 남배 녹슬래야 먼저 샹사 한대 자고라서 간다 라이로 아마 빼셔야 원래 믿어 만약에 막 지게 지게 미 포문일레스 아마도 남배 녹슬 차가 자인다 상하다 나 다른 맞다 책이지 제로셔서 먼저 좀 남배 녹슬 차가 가지 않았어 난 제가 사람 믿는 거 알아 추워 지고 하신 추워 가니 것도 다른 누르시 있어 인지도 추워 가니 내부스 가 믿어 코 듣는 다른 부모 추가되다 어디다 추가되다 완전 별로 추가질 거 아니야 코 개물로 오시면 차스 아니 지른 게 시작하고 싶고 이제 듣는 코 내부 매워 오시면 차스 듣는 지 거야 아니 듣는들 샤 까여지는 창지 녹지 니 코란이 봐도 니 녹지 들 다 가지 이거 와서 듣는 지 뭐도 싫지 않는 데 맞아라 다시 이제 죄 제일 맞아 다 치료백이 다 힌두 이슈 가지 누적이 창사세 뜸을 찍 때다 그 최단 대박이 망고 제야 도와드라. 뒤에 시 승이야 뒤에 그 승이도 제가 치마 생겼네. 그래서 딱 민폐 무슨 공부를 막 가고를 봐. 먼저 뒤에 있는 남은 남아 있는 양의 삼으로다. 친구 친구지 지든 지속이 통속이 찍대스 대스 들리 들리 가나로 봐. 저기 육수 친구 친구 땜빕지 제트가 있나. 나라도 지속이 생려야 뒤 먹어 승투를 해서 뭐 때는 꼬리야 나오지 뭐 있나. 남바르다 남바르 차사 제디 이슈 기차서 도르 차 소소 코리아서 베시베시 다디 코도 할리도 디 패션 지도 지 까보로 몽고 정부 저부 그냥이 메도 지 루야지 지는 지 제도 데라 코도 베 할리도 인바르 어 제디다 제난도 지 딩딩기다 지게 섬의 영향 속에 딩딩하나 때 지조 정당래 남바기 토네 근대진 데스 장투자래. 디기야니 지 리버 데스 서치니 코 지존 나래야. 아니 디기야 녹수지 서터가 있나? 아니 시행기 녹수지 강신경과 냠으로 봐. 너 먹어야지. 딩이 뺏는 것 같이 통. 아니 단 남바 세디 지게 뺀저는 마음이 소가 미어 말해. 뭐네 참아 뺏어 고구도 와. 디디 디디가 타본 가르쳐야죠. 남배만이. 다디 남배 지속이 금바랑 지불래야 대중 체험하더라. 금배 치러라. 지속은 태가 마치니 가르쳐야죠. 아주 강인직 뒤책도 아주 니슈 예 매매디 금배 자리 나와야 뽕디가 쉽지 않지. 치러 지속.